এতার কা মাতিয়া তার কম সময়র মধ্যে বাসুঘাটে কাম করিয়া গেছিল। তার পূর্বর কাম উতা যদি আমি পর্যালোচনা করিয়ার, তার শহীদ অনার আগে, ঔহান অইলে দেখতাঙাই তা সমাজর কা কতিহান কাম করিয়া গেছে। আমি আরাক আগদে যদি তুলনা করিয়ার সুদেষ্ণা হাইহান, তেই শহীদগ, তেইও কিন্তু এ প্রয়াণর আগে তেই কিহান কামহান করেছিলি সমাজর কা বা জাতর কা, ঔহান কোনো বই এবাকা পর্যন্ত, কোনো লেখা এবাকা পর্যন্ত মি না পাসু। এহান মোর প্রিয়। রাজবাবুয়ে কিন্তু তার প্রয়াণর আগে অনেক কিছু কাম করিয়া গেছিলগা। ঔহান ইতিহাস সাক্ষী অইয়া আছে। আমারতা শহীদরে যেবাকা নিংসিং অইয়ার, ঔবাকা তা থাইতে কিহান কাম করিয়া গেছিলগা, ঔহানরে আমি পর্যালোচনা করিয়ার। রাজবাবুর 92তম শহীদ দিবসে আমি সাধারণত এ কথার চুটি সমাজর মুঙে দেনা মনাছিলাং এবং ঔহান আজি সার্থক অইল মাতিয়া মনে করি। রাজবাবু স্মৃতি মঞ্চ 2010-এত্ত জরম অইয়া বাসুঘাটে রাজবাবুর মূর্তিগ প্রতিষ্ঠিত করেছিলাং। ঔপেইত প্রতিজ্ঞাবদ্ধ ছিলাং গাঙর পথঘাট বারো যেতা আমার পানির ব্যবস্থা করা। ঔ পরিকল্পনারও রাজবাবু স্মৃতিমঞ্চ 2010-এত্ত অনবরত কাম করিয়া ঔতা হাব্বি আমি অর্জন করানির পিছেদে এমারি 2025-এ আমি 92তম মৃত্যু দিবস মানি। আগামী দিনে আমার আবারও আরাক প্রতিজ্ঞাবদ্ধ আমি গাঙহানরে পরিষ্কার পরিচ্ছন্ন গাঙহান করানি, লগে নেশামুক্ত করানি। এহানি যেবাকা অ্যাচিভমেন্ট করতাঙাই ঔপেই বারো তার অনারম্ভ অনুষ্ঠানর মারফতে বাসুঘাটে মৃত্যু দিবস মানিতাঙাই বা শহীদ দিবস মানিতাঙাই। যেহান আমার বছরে যেহান অর ঔহান অয়া দিতইগা, কিন্তু অনাড়ম্বর অনুষ্ঠানর মারফতে যে পালন করানি হয়, ঔহান ইলতাই কমিটমেন্টর গতি। রাজবাবুর যেসাদে উদ্দেশ্য বা তার কর্মলো যে প্রমাণ করে পারেছিল গাঙর উন্নয়নর, ঠিক ঔ আদর্শহানরে যেবাকা আমি বাস্তবায়িত করিয়া ঔবাকাই রাজবাবু স্মৃতি মঞ্চ পদক্ষেপ আকেগি নের, অনুষ্ঠান আকেগি করে। এমারিও 2025-এ তার প্রতিজ্ঞাবদ্ধ কাম গাঙর রাস্তাঘাট, পানির ব্যবস্থা করা দেনার পিছেদে এহান অনুষ্ঠানহান করানি হয় রাজবাবুর স্মৃতি মঞ্চর তরফে। আগামী দিনে রাজবাবুর স্মৃতি মঞ্চ বদ্ধ প্রতিজ্ঞাবদ্ধ গাঙহানরে পরিষ্কার পরিচ্ছন্ন এবং নেশামুক্ত করা। যেদিন নেশামুক্ত এবং পরিষ্কার পরিচ্ছন্ন গাঙাহান করিয়া উবাইতই, ঔদিনই বিশেষ করে রাজবাবুর বারো মৃত্যু দিবস বারো শহীদ দিবস অনাড়ম্বর অনুষ্ঠান মানানি। ধন্যবাদ।